ปิ้งปลาที่ได้มาจากบ่อเลี้ยงธรรมชาตินำไฮ่นำนาล่ะครับเนี่ย อันนี้ก็ปิ้งนกเจ้า ปิ้งนกเจ้านี่ก็ถืกดางมันลงกินก้า นกเจ้านกเขา เอาลองมาจี้เบิ่ง อยากหอมๆ นึงอยากดอกดู เนี่ย โอ้ย เห็ดน้ำหมาก เห็ดอะไร สาธิตสิ มีแต่เห็ดเพีย มันว่าคนนอนนาคนป่าของแท้ต้องรู้จักเนี่ย โอ้ย หลายเห็ดโพด เห็ดหยังแน่ เอา เอา อันนี้คือดอกเห็ดไข่ครับ กิโลนึงก็หลายร้อย เท่าใด 200-300 ติกิโลนึงอะเนี่ย แม่น นี่คือดอกเห็ดไข่ หายากเด้ หายาก หายาก ซุมื้อเนี่ย หายาก อันนี้เพิ่นเอิ้นเห็ดน้ำหมาก ดอกสีแดงๆ อันนี้คือเห็ดหน้างัว บ่แม่นเห็ดเผิ้งบ่พ่อ เห็ดเผิ้งติ โอ้ย เว้าผิดตัวซั่นเนาะ ลำใหม่ก็ได้ตัวซั่นนะ อันนี้ก็เห็ดเผิ้งคือกันนะ จั่งซั่นก็แม่นแม่ลำผิดซะละลูก สีขาวนั่นเห็ดเผิ้งเขาเนี่ยจันเนาะ เขาแซ่บๆ เด้อเห็ดเผิ้งเขาอะ อันนี้เห็ดถ่าน หอมยามมันเอาไปแกงอะ เวลาจับถืกมือมันสิออกดำๆ คือถ่าน อันนี้ก็เห็ดไข่ จี้แล้วก็ตำป่น แซ่บ อย่างแซ่บ แซ่บหลาย นัว อันนี้ก็ดีกรีให้เบิ่งอยู่นี่แหละครับเนี่ย จี้ตำน้ำพริกตำแจ่ว จี้สดๆ เลย กินสดๆ โลด ยังบ่ได้กี้ มีแต่อาหารธรรมชาติได้จากไฮ่จากนาทั้งนั้น ตามพ่อหลวงนั่นละ เศรษฐกิจพอเพียง อีกหน่อยผู้สาวก็ บ่ต้องซื้อ เขาสินำมาฮอดบ้าน มีตั้งแต่หากินนำไฮ่นำนาจั่งซี้ล่ะครับ ชาวไฮ่ชาวนาก็ได้ บ้านเฮาก็ได้ ส่ำนี้ก็กินได้ อยู่ได้ ตำป่นตำแจ่ว พอได้ประหยัดเงินทองไป เงินทองซุมื้อนี้มันก็หายากเนาะครับ ปิ้งเห็ดปิ้งปลา มันใหม่หรือเปล่าเนี่ย โอ้ เกือบใหม่ว่ะ เห็นย่างสุดๆ แล้วนะ กรอบแล้ว ทิกๆ เรื่อยๆ กี้เห็ดเบิ่งใหม่ จุ่มๆ ปลานี่ปิ้งดีเนาะ ปิ้งแล้วมัน บ่เห็ดอ่ะ เห็ด เนี่ย เห็ด เห็ด บานดี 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 แซ่บเด็ดแหละเนาะ ยังมันเอาไปอันไม่กินกับเขาเลยเหรอ ฮะ ก็สุกมันไงล่ะ มันกินใหม่ ปิ้งนกเจ้า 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 ไปแล้ว เดี๋ยว ครับ หวานดีดิ สมราคากิโลละ 300 บ่ หวานดีดิ อร่อยดี อร่อยดี ขมอำลำเลย บัดนี้เสร็จแล้วเด้อครับเด้อ ปิ้งปลาก็สุกแล้ว ปิ้งนกก็สุกแล้ว เตรียมหาพาข้าวได้แล้วบัดนี้ ตัวพี่อ่อนดีเนาะ ตัวนั้นน้อย แล้วมะกอกหยาบก็กล้าเอาไปตำส้มขายไว้นั่น โอ้ย หยาบ กูบักกอด โอ้ ดก เอามาปรุงนำ หวานเย็น เจ๊ สิรู้ว่ากินข้าวกับปิ้งนกแซ่บปะ แซ่บ มันบ่ตำหยาบเลยล่ะเนาะ เอาอีกแก้มพร้อม เบิ่งมันนั่น เดี๋ยว แต่เบิ่งมันนั่น ใส่ขวามันจะใส่เนี่ย ใส่ขวาบ่เนี่ย ลูกผู้ใดล่ะ ลูกผู้ใด เจ้าอมปากไหม เจ้าอมมือไหม ลูกผู้ใดเนาะวะ รถคันไหน ขับสิบล้อไหม มันคือหลายแท้เนี่ย โอ้ย หัวแตก แตก ไปใช้ เนี่ย กินนกละ เออ เหยียบเอาล่ะ เหยียบเอา เออ กางเกง ตำบักหุ่งกินข้าวเที่ยงก่อนเด้อพี่น้อง กินกับปิ้งนกกับปิ้งปลา มีปลานิลกับปลาทับทิมเนาะจ้ะ หว่านขึ้นมาว่างใดนี่ เอาเผ็ดๆ ตามคำสั่ง แซ่บบ่เต้ย ปิ้งนกกะเต้ย แซ่บบ่เต้ย ปิ้งนกอ่ะ เหลือแต่ปิ้งปลาเด้อ แล้วมันก็กินกับไข่นกอันนี้เนาะ ตัวเข่าตัวบาดนี่ อันไหนนี่บ่เข่าหาย นี่หยังกัดนี่เนาะ ยุง ใส่น้ำปลาลงไปค่ะ ปลาแดก ปลาแดกตวงๆ ปลาแดกเหม็นๆ นี่เฮ็ดนาเด้อจ้ะมื้อนี้ หาแนวกินข้าวเที่ยงไปซะละ เอาอยู่บ่พ่อเพิ่งอะ มิ่ม มิ่ม มิ่มติ กินหางกับเอาหางมันจิ้มกับน้ำผึ้งเนาะ โอ้ย แซ่บคักว่ะ นี่ นี่ ใส่ตอนมันลงน้ำแล้วจ้ะ ตำให้มันเข้ากันก่อน แล้วสิใส่เส้นลงไป ชิมก่อน แซ่บแซ่บ บ่แซ่บค่อยปรุงเพิ่ม แซ่บบ่ ไม่ใช่ เอานมอ่ะ งั้นเท่านี้ละ จะถ่ายกางเกงคอยด้วยล่ะ กางเกงแตกดูเลย ตำแบบลาวๆ นะจ๊ะ แบบบ้านเฮานี่ล่ะ ชิมกัน ได้บ่พอหยัง ขาดความนัวใส่น้ำตาลจักหน่อยกับ เอามากินนะ ปลาแดก แซ่บๆ เอาละบาดทีนี้คิดว่า โอเค แซ่บแซ่บ ตำลาว ตำแบบบ้านๆ เฮานี่แหละ อยู่ทุ่งนามันต้องรสชาติแบบนี้ ปลาออกมา ปลาเป็นถาดแบบนั้นแกเป็นถาด ได้กินน้ำยำด้วย กิโล ล้างเอาก้มกันมาเถอะล่ะ กิโล อีหยังไงเนี่ย ตำส้ม กินข้าวแล้วๆ เฮาไปเก็บเห็ดต่อนะจ๊ะ คนหนูเลย คนอยู่ ไปเก็บเห็ดก่อนเนี่ย หายาก อยู่บ่อยู่ดอก โอ้ย มาอีกแล้ว คนพวกเก่าเนี่ย หนัวบ่ บ่าวรุดคนนอนนา หนัว หนัว ให้ฉายาเลย แซ่บแซ่บแซ่บ ผู้ใดสนใจติดต่อได้เด้อ นำมาฮอดงานโลด อ้ายบ่ฮี้ อ้ายบ่ฮี้ดอก อ้ายบ่ฮี้น้องดอก อ้ายบ่ฮี้ อ้ายบ่ฮี้ อ้ายสิฮี้น้องอยู่ เอาผักไปสักเพิ่น เอาของเหม็นๆ ออกจากนี่ก่อน แมงวันมันมาตอม เออ ยังอยู่ เช็ดมันออกก่อน ไปนู่นน่ะ ปลาร้าจ้วง ตอมปลาร้าจ้วง อ้ายสิฮี้บ่ล่ะ อ้ายสิฮี้น้องบ่ บ่ เลี้ยงคำ เออ เอา เต้ เต้นเต้ น้องสิฮี้ว่าดูล่ะ จับเลยนะ กิโลมาเร็ว แผนกไล่แมงวันไล่โลด กินข้าวเร็ว เอ้ย เต้ย มันสิความให้พ่อเขา เป็นหยังกินแน่ล่ะ แม่เจ้าบ่กินติ มื้อนี้ 14 15 มื้อ มื้อนี้เวียนเทียน น้ำพริกกับน้ำแซ่บเลยล่ะอีสัน ผู้ใดจ้ะ น้ำพริกมันจิ้มหวานเนาะ ไอ้คู่ถัง ดู เอามาก่อน คู่ถังนั่นลูก เห็นบ่ ดูออกตา ดูน้ำพริกย้อยใส่หัว ไม่เอ้ย เฮ้ย มันนี่ มาล่ะนะ มาเอากันนกเหรอลูก